です。 그리스도는 모든 문제 キリスト 해결자이십니다. はすべての問題の解決者です。 그리스도를 아는 당신은 최고의 축복을 받은 キ 사람입니다. リストを知るあなたは最高に祝福されました。 어제 아침에 한국에 이제 결혼해서 사는 나카무라 미키라고는 집사가 저한테 카톡을 보냈습니다. 昨日ですね、昨日の朝のことだったんですが、今韓国で国際結婚して暮らしていらっしゃる中村美香執事が私にメッセージをくださいました。 어머니 아버지가 열심히 통일교 신자였습니다. この方というのはまず両親が熱心な統一教会の信者でした。 50년 이상 60년 그렇게 믿었을 거예요. もう60年は信じていらしたと思います。 어렸을 때부터 통일교 신자가 되어서 문선명이 만든 그 선문대학이라는 게 신학과 통일교 목사가 되기 위해서 신학과에 입학했습니다. それで彼女自身も子供の時から統一教会に通っていまして、そしてですね、統一教会の進学校である専文大学に統一教会の牧師になるために入学しました。 거기서 이제 공부를 하고 남편을 만났어요. そこで学んで今の旦那さんに会いました。 근데 남자는 아주 그 통일교 간부입니다. この男性も統一教会の幹部でした。 근데 그 문선명 씨 그 내부를 알다 보니까 진짜 이건 가짜라는 걸 알았어요. ですが、文鮮明の内部を知っていくにつれて、この宗教は間違いだと分かるようになったと。 남편은 거기서 나왔어요. それで夫の方は脱会しました。 내용을 너무 잘 아니까. なぜかというと、この宗教の内幕があまりにもよく分かるからです。 근데 본인은 이것 때문에 문선명 씨를 위해서 통일교에서 결혼까지 했는데 남편이 그만두니까 굉장히 혼란이 왔던 거죠. しかしこの方の方はもう自分は一生を統一教会のために生きてきた、結婚も統一教会でしたのに自分の夫は脱会するということで非常に混乱したわけです。 그래서 막 우울증도 생기고 막 힘들었을 때 후쿠오카에서 제가 쌍용했던 장로님 여자인데 전도사님이 그분을 전도를 했어요. それで非常に落ち込んで鬱になっていました。そこで彼女にある方が伝道をしました。この方は私が福岡にいた時に養育した方なんですが、この方が韓国に行ってその人に福音を伝えたわけです。 그래서 이제 그리스도를 영접하고 이제 정말 열심히 이제 신앙생활을 잘해요. そしてイエス様を受け入れて今は執事として熱心に信仰生活をしていらっしゃいます。 처제가 다니는 오늘 여기 왔습니다만은 처제가 다니는 교회에서 집사로 아주 잘 신앙생활을 합니다. 牧師夫人の妹が通っている教会で今一生懸命信仰生活をしています。 일본 여자가 완전히 바뀐 거죠. 日本人女性だったんですが完全に変わったわけですね。 작년에 제가 일본에서 남편 가출할게 남편도 예수님을 영접했어요. それで去年は日本にご主人と一緒に来ていて、ご主人にも福音を伝えて受け入れました。 그 친정 아버지도 영접을 했어요. また実家のお父さんも受け入れました。 근데 어머니가 끝까지 믿는 거예요. でも最後までお母さんが統一教会を信じるわけ 이번에 です。 오사카 집회에 남편하고 같이 부부가 참석하고 돌아가서 그 친정 어머니에게 복음을 전해서 친정 어머니도 예수님을 영접했습니다. ですが先週の日本伝道集会にご夫婦で参加して、それから実家に帰ってお母さんに福音を伝えたところ、お母さんも受け入れました。 그래서 한 50년 동안 집안에 그 차려놨던 문선명 사진 뭐 이런 통일교의 모든 걸 다 처분하고 거기에 구원의 길 하나님 말씀을 딱 설치해놓고 붙여놓고 사진을 찍어서 보냈습니다. それでもう50年間家に飾っていた文鮮明の写真とか祭壇とか全部きれいに片付けて、その片付けた後の姿を写真を撮って私に送ってくれたわけです。 진짜 사단의 종로로 하면서 정말 열심히 생명 바쳐서 문선명에게 충성한 사람들이 진짜 많이 있습니다. 本当に完全にとらわれて命がけで文鮮明に忠実であった人たちがたくさんいます。 그 믿을수록 자기 친척이나 이런 사람들 보면 전부 다 어려움 당해요. でも信じれば信じるほどみんな苦しくなっていきます。 자기 형제도 굉장히 다 어려움 당했어요. 自分の兄弟たちもみんな苦しかったと。 근데 이거 악령이기 때문에 미혹의 영이기 때문에 그걸 잡히면은요, 그 모르고 어둡게 그 계속하는 겁니다. けれども悪霊は惑わす霊ですので、一度とらわれてしまうとこれが間違っているということも分からずずっと信じ続けてしまうわけです。 정말 그런 통일교 무슨 천리교 엄청나 많습니다. 今統一教会だけではなく日本では天理教などさまざまな新興宗教があります。 우리 조금 2부 예배를 끝나고 돌아가는 우리 다카이 성도님이 집안이 아주 열심히 그 천리교 신자예요.
2部礼拝に参加された高井生徒という方はもう家が熱心な天理教の信者です。 자기는 고등학교 졸업하자마자 천리교에 가가지고 3개월 전수과 그 3개월 코스 훈련을 받았대요. 自分は高校を卒業してすぐに天理市に行って3ヶ月コースの訓練を受けたそうです。 다 거기 딱 3개월 받으면 완전히 열심히 이제 천리교 신자가 됩니다. もう3ヶ月コースを受けるともう本当に熱心な天理教のメンバーになります。 천리교 사람들은요 자기 자녀들을 무조건 고등학교 졸업하면 무조건 거기 3개월 코스 보내는 것이 의무입니다. 天理教の人たちは自分の子供が高校を卒業したらすぐに天理教の3ヶ月コースに行かせることが義務なんですね。 렘넌트 운동이죠. いわゆるレムナント運動をしているわけです。 완전히 천리교 신자 돼가지고 지금 주변 사람들 보면 전부 다 어림당해요. それで完全に天理教の信者だったんですが、周りの天理教信者を見るとやはりみんな苦しんでいると。 뭐 자기가 이제 아니까 답을 でももう答えを知っています。 왜 어림당한지 그 사람들이 아는 거죠. どうして彼らが苦しんでいるのかわかるわけです。 그래서 정말 자기 이제 믿으면 약하지만 오늘 말씀 듣고 자기도 이 천리교 사람들을 제자 삼는 그 작품을 만들겠다고 그렇게 기도했어요. それで今日は礼拝をされて、まだまだ自分の信仰は弱いけれども天理教にとらわれている人たちを救いたいという契約をつかみました。 일본은 정말 복음만 모르고 이상한 종교만 전부 다 믿고 있습니다. 本当に日本人は本当の福音はわからないのにおかしな宗教をたくさん信じています。 그게 답답한 것도 모르고 살아요. それが間違っている、悪いということもわからないでいます。 저주를 받으면서도 저주인지도 몰라요. そのせいで呪われているのにこれが何なのかもわかりません。 그게 지금 이 일본입니다. 今それが日本の姿です。 이걸 보면서 우리가 마음이 아파야 합니다. この姿を見て私たちが悲しくならなければなりません。 교회가 답을 주고 교회가 정말 그 사람들 살려야 하는데 교회가 아무 힘이 없어요. 教会がそれに対して答えを出さないといけないんですけれども、今教会にその力がありません。 어제 오후에 어떤 교회를 열심히 다녔던 분한테 전화가 왔어요. 일본 분인데 昨日は午後にですね、また教会に一生懸命通っている他の教会に一生懸命通っている方から電話がかかってきました。 소리가 자꾸 들리는데 이게 하나님의 음성인지 마귀의 음성인지 좀 모르겠다고. いろんな声が聞こえると。でもこの声が神様の声なのか悪霊の声なのかわからないと。 근데 이제 목사님의 설교를 2014년에 준 설교 테이프를 들으니까 힘이 나서 전화했다고. けれどもイザヤ先生のメッセージ、2004年の時のメッセージがたまたま手元にあったから聞いてみたんですけど、すごく元気になってそれで電話をしましたとおっしゃっていまし 우리 た。 교회 다니고 다른 교회 다니는 성도예요. 福音宣教教会ではなく他の教会に通っている方です。 그러니까 복음을 잘 모르는 거죠. そこで福音がよくわからないわけです。 교회에서 답을 얻고 정말 그런 종교에 빠진 모든 사람들을 도와줘야 하는데 그럴 힘이 없는 거죠. 教会で本当に答えを受けてその力で多宗教に溺れている人たちを救い出さないといけないんですが、それだけの力がないわけです。 악령을 귀신을 사탄을 믿는 종교와 진짜 그리스도 사탄의 머리를 깨뜨린 그리스도를 진짜 하나님을 믿는 이 기독교와 교회와 똑같다고 생각한단 말이에요. そしてサタンを信じている宗教とそのサタンを滅ぼす誠の王であるキリストを信じるこのキリスト教と全く同じだと考えてしまっています。 그런 속에서 지금 사람들이 답을 못 찾고 있는 겁니다. 今そのような中でクリスチャンもまたもちろん他の人々も答えを見つけられないでいるわけです。 가장 자살이 많고 우울증 환자가 많을 수밖에 없죠. 結果日本でどんどん自殺が増えてうつが増えるしかありません。 멀쩡해 40대 60대 사람들이 40대 50대 사람이 일해야 할 나이에 집에 꼼짝없이 방에 처박혀 있는 사람이 너무 많습니다. また40代50代で一番精悍に社会生活をすべき人がもう60万人も家で引きこもりをしています。 이게 현실을 보면서 하나님의 소원이 무엇입니까? こういう現実を見ながら神様の願いは何でしょう 그래서 か。 우리가 하나님 자녀입니다. 私たちは神様の子供です。 우리는 뭘 먹을까 입을까 염려할 아무 필요가 없습니다. 私たちは何を食べようか飲もうか着ようか思い煩う必要がありません。 진짜 하나님 자녀니까. 本当に神様の子供ですから。 그렇게 분명히 성경에 말씀했어요. 間違いなく聖書が語っています。 너를 위해서 살지 마라. 自分のために生きるな。 너는 걱정할 사람이 없다. なぜならあなたはもう何も心配する必要がない。 아니 구하라면은 자기 위해서 거지 생활을 해야겠죠. もしみなしご孤児だったら自分のためにどうやって生きていくか頭を悩ませないといけません。 모든 것을 가지고 있는 하나님이
우리 아버지예요. ですが私たちはそうではなく、すべてをお持ちである神様が私たちのお父様です。 모든 걸 다스리신 주님이 우리 함께 계십니다. すべてを治める主イエスが私たちと共におられます。 진짜 아무 염려하지 말고 하나님의 계획이 무엇인가 하면 ですから何も思い煩わないで、本当に神様の計画は願いは何なのか。 그러면 하나님 작품을 만들어 주십니다. それを求めると私たちを通して神様の作品が作られます。 오늘 하나님의 작품을 만든 느헤미야라는 제목으로 말씀을 전합니다. 今日のタイトルは神様の作品を作ったネヘミヤです。 느헤미야라는 사람은 아주 출세한 사람이었어요. ネヘミヤは非常に出世した身分の高い人です。 그 유대인인데 포로로 갔는데 잡혀갔는데 그 술을 맡던 관원이 됐습니다. ユダヤ人でバビロンの捕囚になって今完全に移されているんですけれども、その帝国の中で王の酒を預かる高官になりました。 왕의 가장 옆에 있는 사람이에요. つまり王の最側近だったということです。 그래서 자기 동생이 에스라와 함께 예루살렘 돌아갔다가 돌아왔습니다. しかしこのネヘミヤの弟がエズラと一緒にイスラエルに帰って、それからもう一度国に戻ってきまし 근데 た。 형한테 와가지고 보고를 하는 겁니다. そして兄に帰ってきて報告するわけです。 예루살렘에 가니까 지금 성전에 있는데 성벽이 다 허물어져 있습니다. エルサレムに行ってきた。今神殿は再建されたけれども完全に城壁が崩れ落ちている。 성벽이 없으니까 외부에서 이 도둑들이 들어와서 성전 안에 있는 하나님의 성물을 훔쳐가는 거죠. 城壁がないから外から敵が侵入してきて神殿の中にあるものを全部奪って盗んでいくわけです。 그리고 성전 안에 이스라엘 백성들을 막 괴롭히고 막 죽이고 그런 거예요. そして神殿の中にいるイスラエル人を苦しめたり殺したりしているわけで 그리고 す。 예배도 못 드리는 거예요. だからろくに礼拝もできません。 이게 그런 상황이라 이렇게 보고를 했습니다. 今そのような現状なんだとネヘミヤに報告しました。 그 마음이 너무 아팠습니다. それを聞いてネヘミヤは非常に悲しみます。 이게 하나님의 마음을 하나님의 계획을 알았던 거죠. ネヘミヤは神様の心を持っていて神様の計画を知っていました。 하나님의 계획은 이 성전이었습니다. 神様の計画は神殿でした。 그래서 다윗 성전을 짓겠다고 하니까 하나님께서 다윗에게 네 왕국은 영원히 가리라 이렇게 말씀했어요. 神様はこの神殿を建てるというダビデにあなたの王国は永遠に続くと言われました。 성전의 중요성을 다윗이 아니까 하나님 축복하신 것이죠. ダビデも神殿の重要性を知っていたので神様に祝福されたのです。 하나님의 계획을 알기 때문에 축복한 것이죠. 神様の計画を知っていたので祝福されました。 이 짐승은요 하나님을 모릅니다. 動物は神様が分かりません。 영이 없으니까요. 霊がありませんから。 짐승은 그냥 잘 먹고 뭐 좋은 거 있으면 그냥 행복할 수 있어요. 動物はただ餌があって寝床があればそれで十分です。 근데 사람은 그게 아닙니다. ですが人はそうではありません。 하나님 주신 영이 있습니다. 神様がくださった霊があります。 인간에게만 영혼이 있습니다. 人間だけに霊があります。 왜 영혼이 있습니까? どうして霊がありますか？ 하나님을 알도록. 神様を知るように。 하나님 안다는 말은 뭐냐? 하나님의 목적을 아는 거죠. 神様を知るというのは目的を知るという 하나님의 ことで 계획을 す。 아는 것이죠. 神様の計画を知るということです。 그게 인간입니다. これが人間です。 근데 짐승같이 하나님도 모르고 でも動物のように神様のことも分からず、 하나님의 계획도 모르고 神様の計画も分からず、 오히려 사단의 심부름 생활하는 사람들. むしろサタンに仕える生活をしてしまうわけで 나는 す。 사단의 종이 아닙니다 이렇게 해요. もちろん自分はサタンの奴隷なんかじゃありませんと言います。 나를 위해 사는 것이 사단의 종로 되는 거예요. でも自分のために生きていると思っているならば、それがサタンのために生きているわけです。 내가 마귀다. 悪魔は自分が悪魔だ。 나를 위해 살아라. 俺のために生きろ。 그럼 금방 알잖아요. そんなあからさまに言ってきたらもちろんわかるわけです。 근데 그렇게 말하잖아요. でも悪魔はそういう分かりやすいやり方はしません。 너를 위해 살아라. 自分のために生きろ。 아니면 이상한 종교 단체를 위해 사는 あるいは宗教団体のために。 거. 문선명이가 하나님이다 이거죠. ムンセンメイが神だと 뭐 모든 걸 바칩니다. 全部捧げます。 그렇게 어리석게 삽니다. そんな愚かな生き方をしてしまい 진짜 ます。 하나님은 모르고 本当の神様は分からないで、 하나님의 계획은 모르고 神様の計画は分からないで、 인간이 그런 속에 있기 때문에 하나님께서 복음을 주셨어요. その中に人間がいるので神様は福音をくださいました。 그게 복음이 구약에는 성전으로 나타났습니다. この福音は旧約聖書では神殿として表されているわけで 복음을 す。 알면은 사단의 종이 아니에요. 福音が分かるともはやサタンの奴隷ではありません。 복음은 뭐냐? 사탄의 머리통을 깨뜨린 그리스도니까. 福音は何ですか？サタンの頭を踏み砕いたキリストです。 사탄의 종이 노릇이 않는 거죠. もはやサタンの奴隷ではないわけです。 계속 죄짓고 우상숭배하고 죄짓고 지옥 가지 않는 거죠. もはやずっと偶像崇拝をして罪を犯して死んで地獄に行く、そんなことはありませ 거기서 ん。 빠져나오는 것이 이 복음이란 말이죠. このサタンの奴隷から抜け出すのが福音であるわけ 그 です。 가치를 모르는 거예요. でもこの価値がわからない。 오히려 우상이 좋다는 거죠. むしろ偶像の方がよく見える。 그렇게
사탄에게 속고 있을 때 하나님께서 성전을 파괴시켰어요. そのようにイスラエルの民が騙されている時に神様は神殿を破壊してしまわれます。 가치를 모르니까. なぜなら価値がわからないからです。 성전이 없어지니까 얼마나 고생했어요. その神殿がなくなってイスラエルの民はどんなに苦労しましたか。 진짜 마귀를 상징하는 이 바벨론에 포로돼 가지고 70년 동안 죽을 고생을 한 거예요. 悪魔を象徴しているバビロン帝国の捕囚になって70年間も苦労したわけです。 근데 하나님은 다윗에게 약속했어요. しかし神様はダビデにかつて約束されました。 영원히 멸망하지 않겠다. あなたの王国は絶対に崩れない。 그래서 70년 만에 회복시킨 겁니다. そしてぴったり70年後に回復されたわけです。 하나님 백성이 없어지면은 메시아가 올 수가 없어요. なぜなら神の国がなくなってしまうとイスラエル神様の国が来ることメシアが来ることができません。 성전 재건이 하나님 목적이에요. ですから神殿の再建が神様の目的でした。 하나님께서 고레스라는 사람을 통해서 스르바벨을 통해서 성전을 재건했습니다. そこで神様はペルシャ帝国のクロス王とゼルバベルを通して神殿を再建されます。 사실 지은 사람은 스르바벨이 아니라 고레스라는 왕의 명령으로 지은 거죠. ですが実際はゼルバベルというよりもクロス王の命令があったからこそ神殿を再建することができました。 왕이 명령이기 때문에 스르바벨은 그냥 가서 명령대로 지은 것뿐이에요. 王が直命を下したゼルバベルはそれに従ったわけです。 근데 성벽이 안 지어졌다는 말이죠. けれども神殿は再建したもののそれを守る城壁はまだ崩れたままです。 성벽이 없는 성전이니까 계속 침략을 당하는 거죠. 神殿の周りに城壁がないからどんどんよそから外敵が入ってきて奪われて略奪されるわけです。 이 완벽한 성전을 만드는 것이 하나님 절대 목표랑 계획이라는 걸 알았죠. しかしここで完全な神殿を再建することが神様の計画だとネヘミヤは分かりました。 그래서 정말 슬퍼가지고 있는 거예요. 今イスラエルの現状に本当に悲しみながら神様の願いが叶っていないことに悲しんでいるわけです。 하나님의 계획을 알면서도 어떻게 할 수 없는 것이니까. 神様の計画は分かっている。でも今どうすることもできない。この現状に胸を痛めていました。 왕이 보니까 얼굴이 정말 수심이 많으니까 こんなネヘミヤの顔をアルタシャスタ王が見てもう本当に顔色が悪い。 뭐 때문에 그러냐? 何のためにそんな悲しい顔つきをしているのか。 성벽이 허물어져서 그렇습니다. それで言うわけです。城壁が崩れているからです。 벌써 140년이나 됐어요. もうこの城壁は140年も経っていました。 70년 만에 성전은 회복됐지만 70년 동안 성벽이 회복되지 않았어요. この70年前につまりバビロン捕囚から70年後に神殿は再建されたんですがその再建から70年間城壁は再建されていなかったわけです。 이걸 회복해야 한다는 걸 알면서도 어떻게 할 수 없으니까 この城壁を回復しなければならない。でも今の自分はどうすることもできない。 하나님의 계획을 알면서도 어떻게 할 수 없는 거죠. 神様の計画は分かっているんですが今どうすることもできない自分。 하나님이 역사해가지고 그러면 가서 성벽을 재건하라 이렇게 한 겁니다. その時神様がアルタシャスタ王に働いてならばイスラエルに行って城壁を再建しなさい。そのように言ったわけです。 그래서 전부 다 자기를 모든 걸 다 포기하고 가서 성벽을 회복했습니다. 結果このネヘミヤはペルシャ帝国での自分の生活を全部畳んでイスラエルに行きました。 그 과정은 여러 가지가 있었어요. このプロセスにはいろんなことがありました。 이 성벽을 회복하려니까 이제까지 도둑질했던 사람들이 방해하는 거죠. ネヘミヤがエルサレムに行って城壁を建てようとしたらこれまで好き勝手略奪していた人たちが当然妨害してくるわけです。 그걸 다 승리하고 52일 만에 성벽을 완벽했습니다. その妨害にすべて勝利して52日間かけて城壁を再建します。 6장 15절에 ネヘミヤ6章15節です。 성벽 역사가 52일 만에 엘루월 25일에 끝나매. こうして城壁は52日かかってエルルの月の25日に完成した。 하나님의 계획을 아니까요 금방 끝난 거죠. ネヘミヤは神様の計画を知って動いたのでもうたちまちに完成したわけです。 이제 스르바벨도 있지만 스르바벨은 자기가 자원해서 간 게 아니에요. ゼルバベルも神殿を再建した人ですが彼は自分で志願していったわけではありません。 근데 이 느헤미야는 자원해서 갔다니까. ですがネヘミヤは志願していきました。 나는 어떤 면에서는 스르바벨 성전이라고 보다는 느헤미야 성전이라고 이름 붙이는 게 더 정확해요. だからある意味第二神殿はゼルバベル神殿というものではなくネヘミヤ神殿と呼んだ方がいいと考えてい 의외로 ます。 느헤미야라는 얘기가 잘 많이 우리가 모릅니다. こんなにもネヘミヤは重要な人物なんですが意外と私たちがネヘミヤについてはよく知りません。 다윗이 성전을 건축했지만은 ダビデは神殿を建築しまし 어떤 た。 면에서 더 다윗보다 더 큰 일을 했던 사람이 느헤미야다 이런 생각이 합니다. けれどある意味ダビデよりももっと偉大なことをしたのがネヘミヤだとも思います。 이
이 왜 이걸 회복하는 것을 하나님 그렇게 교육을 기뻐하십니까? どうして神様は神殿を再建することを喜ばれるのでしょうか。 복음이니까요. これは福音を意味するからです。 이 하나님 복음 회복하는 걸 가장 기뻐하십니다. 神様は福音が回復されることを一番喜ばれます。 이 성경을 복음을 말하기 위해서 성경을 기록했어요. この聖書は福音を語るために記録されまし 근데 た。 마귀는요, 사탄은 복음만 없도록 합니다. けれど悪魔は福音だけが抜け落ちるようにします。 이유는 뭐냐면 복음을 알았던 사람들이 복음의 가치를 잃어버려요. どのようにしてでしょうか。福音を持っている人たちが福音の価値がわからなくなるようにします。こ 그러면 복음이 없어집니다. うなると福音がどんどん消えていきます。 그래서 다시 또 고생합니다. そして本当に苦労します。 그래서 복음을 또 회복합니다. そこでようやく福音を回復す 그러면 る。 또 모든 것이 해결돼요. そしてその時すべての問題が解決されま 또 す。 복음이 없어져요. でもそれに安住してまた福音を忘れます。 그게 성경의 흐름입니다. この繰り返しが聖書の流れでした。 이 복음을 회복한다는 말은 뭐냐? 福音を回復するとはどういう意味でしょうか。 이게요, 정말 원죄가 뭔가를 알고 그 문제가 완전히 끝났다는 것을 아는 것이에요. 本当に福音がわかるというのは現在が何なのかを正確に知り、その現在が完全に完了したことを信じることです。 인간의 문제는요, 원죄 때문에 시작됐습니다. 人間の問題はそのルーツは全部現在です。 마귀는요, 원죄를 정확하게 모르도록 합니다. でも悪魔はこの現在が何なのかを正確にわからないようにします。 마귀에 의해서 시작된 문제예요. 現在は悪魔による問題です。 마귀가 나타나가지고 아담과 하와를 유혹했습니다. 悪魔がアダムとエバに現れて誘惑しました。 하나님 약속을 어겨라. 神様の約束は破ってしまえ。 하나님의 목적을 깨라. 神様の目的を破ってしまえ。 네가 하나님이 되라. 自分が神になれ。 하나님을 위해 살지 말고 너를 위해 살아라. 神のために生きるんじゃなくて自分のために生きろ。 하나님과 함께 있지 말고 너 혼자 살아라. 神と共にいるんじゃなくて自分一人で生きていけ。 이게 그럴듯한 말이죠. それらしい言葉ですね。 그렇게 해서 언약을 깼어요. この騙しによって契約を破ってしまいま 그 した。 순간 바로 종이 됐어요. その瞬間悪魔の奴隷になりました。 마귀 자식이 되고 만 거예요. 悪魔の子供になってしまったわけ 죽도록 です。 마귀를 위해 사는 거예요. そして死ぬまで悪魔のために生きるわけで 그게 す。 마귀 종노릇이 죄를 짓는 것이에요. ですから悪魔の奴隷をしているという証拠として罪を犯します。 그게 바로 마귀 심부름하는 것 자체가 모든 게 죄라니까. 悪魔に奉仕をするそれ自体が罪であるわけで 그래서 す。 지옥처럼 살다 지옥 가는 겁니다. その罪の報酬として地獄のように生きて地獄に行きます。 이것만 마귀가 모르도록 해요. でも悪魔はこれがわからないようにします。 모든 종교는요 이걸 말하지 않아요. どの宗教もこの現在を語りません。 문제가 마귀 때문이라고 하니까. 問題が悪魔のせいだとどこの宗教が言いますか。 너 때문에 그렇다. 全部あなたのせいです。 네가 전생에 나쁜 짓을 해서 그렇다. あなたの業が深いから、あなたの前世が悪いから。 이제 금생에서는 열심히 착하게 살아라. だから根性は本当に善良に熱心にこれをしなさい。 그게 대개 불교, 신도 다 그런 내용입니다. それが仏教も神道も大抵そうです。 근데 이 기독교에서 나온 이 통일교는 또 아주 더 악질해요. でもキリスト教を真似して生まれた統一教会はさらにひどいです。 하와가 뱀하고 마귀하고 성관계를 가져서 그렇다. エヴァと人間の問題の原因はエヴァが蛇サタンと性関係を持ったからだ。 인지도 없는 얘기를 하는 거예요. その聖書にどこにもない話を言うわ 성경 けです。 읽어보면 초등학생도 알 얘기인데 聖書をそのまま読めば間違っていると小学生でもわかるんですが、 이것을 해결하려면 문선명을 믿어야 한다는 で 거예요. もそんなデタラメを言うんですね。そしてこの問題を解決するためには文鮮明を信じないといけない。 문선명이 죽었어요. 文鮮明はもう死にました。 하나님이 죽었다니까. 神が死んでしまったわけですね。彼 부인이 らの 또 神が。 문선명 대신이에요. そうしたらその妻が今度は神です。 그렇게 믿는다니까요. そんなことを信じるんで 그게 す。 마귀의 일이죠. 悪魔がやっている仕業です。 그 모든 종교, 모든 사람을 유혹하는 존재인 마귀를 このように全人類を誘惑して捉えている悪魔を、 그 존재를 없애기 위해서 その存在を滅ぼすために、 그를 깨뜨리기 위해서 その存在を踏み砕くために 복음을 주셨다니까요. 福音が与えられま 그 した。 복음은 창세 3장 15절이에요. この福音の一番のコアは創世記3章15節です。 원죄가 뭐냐? 現在は何ですか？ 사탄에 의해서 사탄의 심부름 생활하다가 종로하다가 지옥 가는 것이 원죄란 말이죠. サタンによってサタンに奉仕して罪を犯し地獄に行くこと、これが現在であるわけです。 어떻게 합니까? じゃあこれをどうすればいい 우리는 です 어떻게 か？ 하지 못해요. 私たちではどうすることもできませ 그래서 ん。 모든 종교를 믿고 우상 숭배하다가 지옥 가는 거죠. ですから一生懸命どんなに宗教を信じて頑張っても結局は地獄に行くわけです。 그 머리를 깨뜨리려고 그리스도가 오셨어요. けれどもこの悪魔の頭を踏み砕くためにキリストが来られまし 그게 た。 복음이에요. これが福音です。 창세
3장 15절. 創世記3章15節です。 이게 원색 복음입니다. これこそが原福音、原色福音です。 그걸 말하지 않는단 말이죠. でもこれを教会が語らない。 아니, 다른 얘기는 다 하는데요. 사탄의 머리통을 깼던 그리스도만은 얘기 안 해요. 他の話は全部するんですが、サタンの頭を踏み砕いたキリストは語りません。 그러니까 마귀가 얼마든지 공격할 수 있죠. だから悪魔がいくらでも教会を攻撃するわけで 성전은 す。 있는데 벽이 없어요. 神殿はあるんですが、城壁がないわけです。 그러니까 복음은 있는데 여기 그냥 능력 있는 복음이 없다 이 말이죠. 福音はあるんですが、力強い福音がないわけ 마귀에게 です。 지는 복음이에요. 悪魔に負けてしまう福音です。 그게 현실이란 말이죠. それが今現実です。 그럼 교회를 다녀도 힘이 없어요. だから教会に通っていてもクリスチャンに力がな 뭐 い。 점치는 사람 많아요. むしろ占いも並行してやっている人がいます。 귀신 말 듣고 산단 말이죠. 悪霊の言うことを聞いて生きていくわけです。 사탄을 못 이긴단 말이죠. サタンに勝てません。 그러니까 교회가 팔리고 だから教会が立ち行かず、教会堂を手放したり、 한국 교회도 막 이단 자기가 하나님이라고 하는 사람들 얼마나 많은지 몰라요. 今本当に新興宗教で自分が神だと名乗る人がたくさんいます。 그리스도가 되려면 사탄을 얘기한다니까. でも自分が神にキリストになろうというならばサタンに勝てないといけません。 사탄에게 종로를 하면서도 자기가 그리스도라고 하니까 엄청 이건 말도 안 되는 얘기 아닙니까? なのにそんな人たちはサタンの奴隷のくせに自分が神だキリストだというわけですから、なんてひどい話でしょうか。 교회가 복음이 뭔지를 모른다니까. でもなぜそれを見分けられないのかというと、この教会が罪が現在のことを分かっていないからです。 사탄도 못 이기는 사람을 그리스도라고 믿고 있다니까. サタンが原因だと分からないから見分けられず、そしてサタンの奴隷になっている人を信じてしまうわけ 사탄을 です。 이길 수 있는 사람 오직 한 분이에요. サタンに勝つことができるのは一人だけです。 인간이 아니고 하나님이에요. 人間ではできません。神様です。 하나님만이 사탄을 이길 수가 있어요. 神様だけがサタンに勝つことができ 모든 ます。 사람들은 총이니까 마귀에. 全人類は悪魔に奉仕する奴隷ですから。 근데 사탄을 이기는 방법을 하나님 약속했어요. そしてこの神様はサタンに勝つ方法を約束してくださいました。 발꿈치를 상하게 할 것이다. その蛇は彼のかかとに噛みつく。 십자가라는 얘기죠. 十字架を意味します。 십자가를 질 것이다. 十字架を追います。 그것으로 인해서 사탄의 머리가 깨질 것이다. その方によってサタンの頭は踏み砕かれます。 십자가를 지기 위해서 하나님 사람이 되신 거예요. そして十字架を追うために神様が人となられました。 그리고 하나님이라는 증거로 부활하셨어요. そしてご自身が神である証拠として復活しました。 사탄을 이겼다는 증거로. サタンに勝利したという証拠です。 모든 사탄의 세를 꺾었다는 증거로. すべてのサタンの力を打ち砕いたという証拠です。 부활도 않고 죽은 사람을 하나님이라고 그래요? なのに復活もできず死んだままの人が神ですか？ 자기 자녀들은 다 지금 마약 환자인데. その子供たちはみんな薬物中毒なの 근데 に。 그걸 본 거죠. だからそういう内部にいる人たちはそういう内膜内訳が全部わかるわけ 또 です 한국 ね。 일본에도 저기 오가라는 사람도 자기가 하나님이라고 그래요. 日本では大川隆法が自分が神だと言ってい 근데 ます。 부인하고 이혼했어요. でも妻と離婚しました。 아니 하나님이 또 이혼도 해요. 神が離婚もするんでしょうか？ 근데 하나님이라고 믿는다니까. でもそんな人を神だと信じているわけです。 福音大勢の人が全く福音がわからないから。 그래서 참 옴진리 같은 거 보세요. 그렇게 많이 배우던 학생들 그게 인생을 건다니까. オウム真理教を見てください。あんなに学んだエリートの学生たちが全くおかしなものに命をかけたわけです。 정말 완전 복음을 하나님이 회복하기를 원합니다. 神様はこのような中で私たちが完全福音を回復することを願っていま 진짜 す。 사탄의 머리털을 완전히 깨뜨렸습니다. 本当にイエス様はサタンの頭を踏み砕きました。 우리가 염려할 필요 없고 근심할 필요가 없어요. だから思い煩う必要も悩む必要もありません。 사탄은요 계속 우리를 막 근심 염려 주고 막 눌리는 거예요. サタンはいつでも私たちを思い煩い心配で押しつぶそうとします。 또 1층에 이제 그림 그리는데요. 유명한 그림입니다. 1階のエレベーターホールに絵が飾ってあるのに気づいたでしょうか？有名な絵です。 그 보면은 마귀가 죄를 지켜 해가지고 계속 이제 죄에서 쫓아갑니다. 左側を見てみると、悪魔が人間に罪を犯すようにして後ろから槍で死の方に追いやっていき 앞에 ま 이제 す。 도망가는데 앞에는 지옥이에요. サタンから逃げようと前に向かっていくんですが、その前で待ち受けているのは地獄で 그래서 す。 평생 우리가 막 근심 걱정하면서 막 도망가는 거예요. このように一生思い煩い心配をしながら逃げるわけです。 열심히 막 잃어버리기 위해서 막 열심히 술도 먹고 열심히 일도 하고 열심히 공부도 하고 그렇게 사는 거예요. 一生懸命抜け出したいと勉強したり仕事をしたり、あと昔のことは全部忘れてしまいたいとお酒を飲んだり他の楽しみを求めたり。 앞에가 지옥인데 でもその向かう先には地獄があります。 마귀에게 잡혀가지고 지옥처럼 살다 지옥 가는 거예요. 悪魔に捕らえられて地獄のように生きて地獄に行くわけです。 염려, 근심 매일 하는 거죠. いつも思い煩い心配、 뭐 불안, 염려. 不安 그러니까 우울증이 되고 자살하고 그런 거죠. だから鬱になってしまうし、結局本当に究極的には自殺をする人もいるわけです。 그게 운명입니다. これが運命です。 그걸
그 옆에 또 그런 뭐 예수님께서 십자가에 죽으시고 부활하시고 사단의 머리통을 깼다는 しか 거예요. し絵の右側を見てください。イエス・キリストが十字架にかけられて悪魔の頭を踏み砕きました。 진짜 완전 복음을 알게 되면 이제 두려움이 없어져요. この完全福音が分かるともう恐れがありません。 염려가 없어져요. 思い煩いがありません。 그게 복음이라니까요. これが福音です。 무서운 것이 없어요. 何も怖くありません。 두려울 것이 없고 恐れることがありません。 없어도 있어도 두려울 것이 없어요. なくてもいいしあってもいいです。 병이 있어도 없어도 두려울 것이 없어요. 病気があってもなくても何も恐れません。 그게 복음이 완전 복음이에요. これが完全福音です。 그리스도로 충분한 거죠. キリストで十分であるわけです。 이제 하나님 자녀니까요. もう神様の子供ですから、 하나님 함께 하시니까 神様が共におられますから、 사탄을 이겼으니까요. サタンに勝ちましたから、 사탄을 이길 권세를 있으니까. サタンに勝つ力がありますから、 죽음도 문제가 되지 않아요. 死も問題になりませ 어떤 ん。 것도 문제가 되지 않아요. 何も問題になりません。 그리고 죄 문제도 물론 당연히 죄 문제도 끝났고 当然罪の問題も終わりました。 어떻게 완전히 영원히 끝냈어요. どのようにでしょうか。主が永遠に終わらせてくださいまし 그러므로 た。 이제 예수 그리스도 그러므로 이제 그리스도 예수 안에 있는 자에게는 결단코 정죄함이 없나니 こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。 결코 정담이 없나니 決してありません。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなた方を解放したからです。 영원히 없앴어요. 永遠に終わらせまし 그 た。 법에서 없애버렸어요. もう法的に終わらせました。 죄를 짓고 지옥 가는 법에서 완전 해방시켰어요. 罪を犯したら地獄に行くしかないこの原理から完全に解放してくださったわけで 근데 す。 이렇게 사단에서 해방시키고 죄에서 해방시키기 위해서 지옥에서 해방시키기 위해서 그냥 한 게 아니라 주님은 어마어마한 권한을 받은 거죠. けれども何の代価もなしに私たちがサタンから解放されて罪を許されたわけではありません。このためにイエス様が非常に大きな代価を支払われました。 예수께서 신포도주를 받으신 후에 이르시되 다 이뤘다 하시고 머리를 숙이니 영원히 떠나가시니라. イエスは水ブドウ酒を受けられると完了したと言われた。そして頭を垂れて霊をお渡しになった。 어마어마한 하나님인데도 이 죽음까지 고난을 받았다. 神様であるのに死を受け入れるという大きな代価を支払い 그러니까 まし 우리가 た。 정말 아무 염려하지 않고 진짜 믿으면 돼요. ですからそのおかげで私たちは何も思い煩うことなくただ信じるだけです。 하나님인데도 가난한 목수의 아들로 오셨어요. 神様である方が貧しい大工の息子として生まれました。 그러니까 우리 염려할 거 없어요. 경제 문제. ですからイエス様が代わりに貧しくなられたので経済問題心配する必要はありません。 책찍으로 엄청나게 맞았어요. そして鞭打たれました。 병에 걱정할 거 없어요. だからもう病気の心 이 配する必 경제 要はありま 문제, せん。 질병 문제 다 해결했어요. もう経済も病の問題も全部解決しました。 끝까지 했어요. 死に至るまで従順さ 죄 れまし 문제, た。 사단 문제, 영원 지옥 문제 해결했단 そ 말이에요. して悪魔という死の力を持つ者から完全に私たちを解放してくださいました。 믿으면 증거가 나타납니다. 信じると証拠が現れます 체험이 와요. 。体験します。 복음을 믿으면 체험이 온다고. 本当に福音を信じると体験できま 근데 す。 그걸 잘 모른단 말이죠. けれどもこのことがよくわからないわけです。 지금 이 시대 문제는 그 문제예요. 今この時代の問題は福音がわから 그래서 ないこと 사단에게 です。 교회가 공격을 다는 거예요. だから教会さえもサタンに攻撃されます。 그런 때 하나님 계획이 뭐냐? このような時代における神様の計画は何でしょう 우리 か。 사랑 성도 한 사람 한 사람 성도만이라도 완전 복음을 믿는 것입니다. 愛する生徒の皆さんお一人お一人だけでも本当に完全福音を信じることで 그게 す。 하나님이 원하는 작품이에요. これが神様の願う作品です。 그게 하나님이 원하는 작품. その信仰が神様の願う作品です。 내가 복음을 완전히 믿는 것입니다. 私が福音を完全に信じることです。 복음을 믿는 하나님 자녀 되는 거예요. 福音を信じる神様の子供になることです。 불신자처럼 막 염려 근심하고 사는 게 아니에요. 未信者のように思い煩って不安になってそんな生き方ではありません。 어떤 것도 문제되지 않아요. 何も問題にはなりません。 문제가 아니다고 믿으면 사탄은 역사하지 않습니다. 問題ではないと信じるときにもうサタンは働きません。 근데 문제라고 생각하면 사탄은 공격해 와요. でもいつも問題だと騙されてしまうとどんどんサタンがつけ込んで問題を与えるわけです。 완전 복음으로 완전 작품이 하나님 작품이 모든 성도가 되기를 주님으로 축원합니다. 完全福音を信じる皆さんの信仰でお一人お一人が神様の作品になることを願います。 아멘. 내가 복음이 완전히 안 된 것이 슬플 일이지 다른 게 슬플 일이 아니에요. 自分が完全福音になっていないことを悲しむべきで他のことは悲しむようなことではありませ 다른 ん。 사람 문제가 아니라니까. あと他の人が問題でもありません。 내가 완전 복음을 못 믿고 있는 것이 그게 문제라고. 自分が完全に福音を信じられていないことこれが問題なわけです。 남 걱정하지 말고 내 걱정이나 하세요. 人の心配をする前に自分の心配をしてください。 내가 믿으면 아무 문제 될 거 없어요. 自分が本当に信じれば何の問題にもなりません。 문제 될 것이 하나도 없단 何 말이에요. も問題になりません。 내가 안 믿으니까 내가 완전 복음이 아니니까 그렇게 걱정하고 염려하고
두려운 것이죠. でも自分がこの完全福音を信じきっていないので思い煩って不安になってしまうわけです。 그게 사단의 전략입니다. こうさせるのがサタンの策略です。 사랑하는 성도들은 정말 우리 하나님의 작품이 되기를 주님을 축원합니다. 愛する生徒の皆さんは神様の作品になることを願います。 그러면 이제 하나님의 목적을 분명히 알죠. そうなると神様の目的が明確にわかります。 하나님 나라를 위해서 사는 거죠. 神の国のために生きることです。 느헤미야처럼. ネヘミヤのように、 느헤미야는 출세를 다 버렸어요. ネヘミヤはこのことのために自分の出世を捨てました。 그거 술 많던 장관 그거 엄청 출세인데 그거 필요 없다. 王の先を担当するというのは非常に高い高官だったんですが、そういう出世はもういらない。 성벽이 없어가지고 고통당하는데 이 복음이 없어서 고통당하는데 내가 그 복음을 회복시켜야겠다. 今人々が福音がなくて苦しんでいるこの福音を回復しなければ。 헌신하는 사람이 됐어요. 献身する人でした。 근데요 진짜 작품을 만들었습니다. そしたら本当に神様の作品を残しました。 느헤미야 인생이 얼마나 멋있는 인생인지. ネヘミヤの人生がどんなに素晴らしいか。 여기서 다 버리고 거기 가서 끝까지 느헤미야는 그 일을 완성했습니다. 最後までネヘミヤは自分の全人生を使って神様の作品を立てました。 52일 만에 완성했지만 성벽이 만들어져서도 문제가 또 개 있어요. 城壁は52日で建てられましたが、城壁が建った後も問題はありました。 사람들이 바뀌어야 한단 말이죠. なぜなら人自身がイスラエルの民自身が変わらないといけないからです。 하나님을 아는 사람이 복음을 아는 사람이 사탄을 위해서 살고 있었어요. 神様を信じる神様の子供たちがサタンのために生きていました。 그래서 그걸 하나님을 위해 살도록 계속 가르쳤던 거예요. ですから彼らに神様のために生きることを教え続けたわけです。 복음을 위해서 福音のために 하나님의 나라를 만든 거죠. 神の国を建てていったわ 그게 けで 올리는 す。 것이죠. そしてそこにオールインしました。 가장 멋있는 인생이에요. 一番素晴らしい人生です。 진짜 그 하나님 작품을 만들었어요. 本当に神様の作品を作りました。 진센 돌프라고 하는 백작이 있었습니다. ジンゼンドルフという伯爵がいます。 아주 영주죠. 아주 큰 권력 있는 사람이죠. ドイツの貴族だったんですけれども、伯爵ですから非常に地位のある人です。 근데 자기 성 안에 자기가 여행을 갔는데 예수님 십자가의 그림을 봤어요. 彼が旅行の最中にイエス様の十字架にかかった十字架の絵を見ました。 거기에 이런 말씀이 있어. 이런 글이 써졌어요. その絵にこういう文句が書いてありました。 예수님이 나는 너를 위해서 모든 걸 다 주었다. 私はあなたのためにすべてを成した。 근데 너는 나를 위해서 무엇을 줄 것이냐? ではあなたは私のために何をなすのか。 그 그림과 글씨를 보고 감동이 됐어요. この絵とその言葉が彼に刺さったわけです。 나는 내 인생을 하나님께 드리겠습니다. それで私は自分の人生を神様に捧げま 그리스도를 す。 위해 살겠습니다. キリストのために生きます。 그래서 결심을 했습니다. そのように決心しました。 그래서 돌아보니까 그 당시에 종교교육 시대이기 때문에 그 모람비안족들이 이게 프로테스탄들이 자기 영지로 도망왔습니다. それで自分の領地に帰ってきたら、当時は宗教改革の後でしたので、モラビアという地域にいるプロテスタントの信者たちが迫害されて自分の領地に逃げ込んできていました。 그들을 잘 도왔어요. そこで彼らを本当に保護しまし 자기가 た。 국가 변호사인데 그것도 그만두고 목사가 됐어요. 彼は伯爵でありながら弁護士でもあったんですが、弁護士を辞めて牧師になりました。 귀족인데 목사가 돼가지고 도왔단 말이죠. 貴族なのに牧師になってこの逃げてきた人たちを保護してあげたわけです。 모라비안 교가 된 것입니다. そしてモラビア兄弟団を立てました。 교파가 モラビア兄弟団という一つのプロテスタントの教派が生まれます。 아주 좋은 교단이에요. 本当に良い教団です。 많은 선교를 했어요. この教団はたくさん宣教しました。 자기가 살아있는 동안에도 몇백 명의 선교사를 보냈어요. またジンゼンドルフが生きている間にも何人もの宣教師を派遣しました。 한번 이게 하나님 나라를 결단하니까 그 엄청난 일을 한 것이죠. 一度神様の国のためにと決断したときに神様が大きな作品を残すようにされたわけです。 그래도 그 사람도 정말 살 만큼은 잘 살았어요. 彼は本当に素晴らしい人生でした。 그냥 귀족으로 사단의 종로로다가 죽느니 얼마나 멋있습니까? 彼がいくら伯爵であっても貴族であってもサタンの奴隷として生きるよりは神様の国のために生きるどんなに素晴らしい生き方でしょうか。 우리 사랑하는 성도들요 정말 내 나를 위해서는 살지 마시고 하나님 위해서 살아야겠다는 때부터 응답이 와요. 愛する生徒の皆さん、自分のために生きるではなく本当に神の国のために生きると決断するときに大きな答えが来ます。 이스라엘 백성들이 나를 위해서 살려고 할 때는요
계속 공격당하는 겁니다. イスラエルの民たちが自分のために生きていた時はずっと外の敵から攻撃されました。 성벽을 쌓고 성전을 지키는 일은 않고 자기 집 지키는 아무리 집 지켜도 적이 계속 찾아오죠. なぜなら城壁を立てて神殿を守ることは何も考えないで自分の家を守ることだけを考えていました。そうなるといくら自分が頑張って自分の家を守っても敵はやってくるわけで 딱 す。 수입에 11조를 들여가지고 제사장들은 그 일만 제사만 드리도록 해야 문제가 끝나는데 자기만 위해 살다 보니까 11조도 못 드리고 돈 벌어도 또 도둑이 와서 강도들이 와서 다 뺏어가는 거예요. そして自分の収入の10分の1を祭司に捧げて祭司が神殿の中で礼拝できるようにしないといけないのにそれをしないからいくら稼いで貯めても敵がやってきて全部略奪していくわけです。 주일날 안식일날은 반드시 예배만 드려야 하는데 돈이 없으니까 살기 힘드니까 또 일을 하는 거예요. そして安息日は教会に行って神殿に行って礼拝してこそ祝福されるのに今自分の生活に余裕がないから安息日も守らず仕事をするわけです。 더더 사탄이 역사하는 거예요. そうやって稼いでも奪われる。どんどんサタンが働くわけです。 계속 사탄에게 계속 당하는 거죠. どんどんサタンに攻撃されました。 나는 그리스도로 충분합니다. でも自分はキリストで十分です。 내가 더 망해도 더 이상 망할 것도 없습니다. 私はこれ以上失ったとしても失うものもありません。 오직 그리스도를 위해 살겠습니다. ただキリストで生きていきます。 내가 죽어도 그리스도를 위해 살겠습니다. 私は死んでもキリストのために生きます。 그냥 병들어 죽게 됐으니까 그리스도를 위해 살겠습니다. もうどうせ病気で死ぬしかありませんから残りの人生主のために生きます。 그때부터 기적이 일어납니다. その時から奇跡が起こります。 사탄이 도망간다니까요. サタンが逃げ出します。 응답이 옵니다. 答えが始まります。 아멘. 네, 사업하는 것도 그리스도를 위해서. ビジネスをされている方もキリストのために、 공부하는 것도 그리스도를 위해서. 勉強する方もキリストのために、 결혼도 그리스도를 위해서. 結婚もキリストのために、 다 그리스도를 하면 응답이 옵니다. キリストのためにするときに必ず答えが来ます。 나를 위해서 나의 행복을 위해서 설수록 안 와요. けれどもむしろ自分のためにと思うほど答えが来ません。 왜 그리스도가 안전하지 않으니까 자기를 위해서 하는 거예요. なぜそうなってしまうんでしょうか。キリストが完全ではないから他の自分のために生きてしまうわけです。 사탄의 전략이에요. でもそうさせるのがサタンの策略です。 그렇게 느헤미야가 가르쳤습니다. ネヘミヤはこのような生き方を周りの人たちにも教えました。 에스라를 다시 오라고 해가지고 그렇게 가르쳤어요. もう一回イスラエルにエズラが戻ってくるようにして国民にこのことを教えます。 그래서 10장에 보면은요 모든 성도들이요 모든 사람들이 이 느헤미야 10장에 보면은 결단을 합니다. ですからネヘミヤ記10章を見てみるとすべてのイスラエル人が神様の前で決断します。 그게 이제 그 인봉한 자는 이란 글로 시작됩니다. 印を押したものは次の通りであると書き出しています。 인봉이란 말은 도장을 찍었다는 거예요. 印を押すというのは判子を押したということですね。 누가 계약은 하나님과 何の契約に印鑑をしたのかというと神様との契約で 이제 す。 내가 사탄을 위해 살아봤더니 너무 힘듭니다. これまではサタンのために生きてきました。その結果こんなにも苦しかった 나를 で 위해 す。 살았더니 너무 힘듭니다. 自分のために生きてきました。本当に苦しかった 이제는 です。 그 하나님을 위해서 これからは神様のために 그리스도를 위해서 キリストのために 살겠습니다. 도장을 찍는 거예요. 生きますと神様との契約に印鑑をしたわけです。 우리 사랑하는 성도님들 愛する生徒の皆さん、 오늘 정말 예배를 통해서 내가 이제부터는 그리스도에서 살겠습니다. 今日の礼拝を通して私がこれからはキリストのために生きます。 도장 한번 찍으세요. 一度印鑑をしてください。 진짜 이 도장은 진짜 축복의 こ 도장입니다. の印鑑は最高の祝福の印鑑です。 이게 문제가 다 해결되는 겁니다. すべての問題が解決されます。 그런 결단에 하나님의 목적을 위해서 정말 살기로 도장을 찍기를 주님 축원합니다. そのように神様の目的のために皆さんが生きられることを願います。 그게 복음 가진 사람이에요. これが福音を持った人 그게 です。 복음적인 사람의 삶이에요. これが福音的な人の生き方です。 전도자의 삶 62가지예요. これが伝道者の62の生活です。 예수님의 대명령이 뭐예요? イエス様の至上命令は何でしょ 모든 うか。 족속 제자를 삼아라. 全世界の作られた人々を弟子にしな 렘넌트를 さい。 키워라. レムナントを育てな 전도 さい。 선교 렘넌트예요. 伝道宣教レムナント運動です。 나를 위해 사는 것이 아니라 自分のために生きることではありません。 뭐 저 제자가 멀리 있는 것이 아니라 내 가족부터가 제자예요. 弟子は遠くにいるわけではなく、まず自分の家族です。 우리 자녀가 렘넌트고 そして自分の子供がレムナントで 우리 す。 교회 성도들이 다 제자와 렘넌트란 말이죠. そして周りの生徒が弟子であるわけです。 우리 주위 사람들이요. 私たちの周りの人たちです。 내가 치유되면 그렇게 보여져요. 自分が癒されるとそれが見えてくるようになります。 아멘. 승리하기를 바랍니다. 勝利なさることを願います。 그러면 어떻게 하면 그렇게 그런 힘이 있고 그렇게 계속될 수 있을까요? ではどうすれば力強くこのような生き方を続けることができるで 그게 しょう 하나님의 か。 절대 방법이 있습니다. それには神様のとっておきの方法があります。 그게 집중이에요. それが集中です。 집중하는 것이 치유되는 길이요. 그 힘을 얻고 헌신하고
정말 하나님 나라를 세울 수 있습니다. 集中してこそ力を受けることができ、それによって献身して神の国のために生きることができます。 느헤미야가 도대체 어떤 그 힘이 있기에 이렇게 이런 비밀이 있기 때문에 이런 비밀이 있기에 이런 일을 했을까요? 一体ネヘミヤがこのようなことを成し得た秘訣は何でしょうか。 우리 같이 다 똑같은 사람인데 ネヘミヤも私たちと同じ人間なんです。 왜 그렇게 완전 하나님의 작품을 만드는 사람이 し 됐을까요? かしネヘミヤはどうやってこんなにも神様の作品を立てる生き方ができたんでしょうか。 출세 다 좋아하지 않아요. 출세. 彼は出世も求めませんでした。 성공 다 좋아하잖아요. 誰もがでも出世が成功が好きでしょう。 그런 데는 별로 관심이 없고 정말 오직 하나님 나라 세우는 데만 관심이 있단 말이죠. でもそんなことには気を取られないで、ただ神の国を建てることにネヘミヤは関心があったわけで 거기 す。 가면 자녀들 어떻게 되겠어요? 彼がペルシャからイスラエルに行ってしまったら、残された子供はどうなります 다 か。 가족들 중요하지 않았습니까? みんな誰もが家族大事になるのではない 근데 でし 왜 ょうか。 느헤미야는 왜 그렇게 살았을까요? なのにどうしてネヘミヤはこんな生き方ができたんでしょう。 그게 비밀이 바로 하나님 주신 능력이었습니다. その秘訣、奥義は神様の方法でした。 느헤미야 1장 4절에 ネヘミヤ1章4節です。 내가 이 말을 듣고 앉아서 울고 수일 동안 슬퍼하며 하늘의 하나님 앞에 금식하며 기도하며 私はこの言葉を聞いたとき、座って泣き、数日の間喪に服し、断食して天の神の前に祈って、 이 금식하며 기도했다는 말은 정말 기도의 사람이라는 얘기예요. 断食して祈るほどの祈りの人でした。 기도에 집중했던 사람. 祈りに本当に集中する人でした。 그러니까요, 내가 힘을 얻고 능력을 받고 하나님의 나라를 이루다 보면 기도입니다. 기도. まず自分が本当に神の国を成したい、そのために力が欲しいと思うならば、まずは祈りです。 그래서 아침에 일어나서 정말 1분이라도 5분이라도 집중하시기를 주님을 축원합니다. ですから朝起きて5分でも10分でも集中なさることを願います。 지금 날씨도 좋아졌어요. 그러니까 시원해졌으니까 새벽기도 성공합시다. また最近涼しくなって過ごしやすくなったので、蒼天祈りにも回復しましょう。 아무튼 어떤 일보다도 기도가 첫 번째 아침 일어나면 まずどんなことよりも、どんな大事なことよりも、朝起きたらまずは一つ目は祈りです。 힘을 주옵소서. そのため力をくださいと。 사탄을 이길 수 있는 힘을 주옵소서. サタンに勝つ力をくださいと。 예수 그리스도 이미 사탄의 머리를 깨뜨렸습니다. イエス・キリストはすでにサタンの頭を踏み砕きました。 성령 충만을 주옵소서. 聖霊10万をください。 하나님 나라를 만들게 하옵소서. 神の国を建てるようにしてください。 할렐루야. 예, 정말 삶 오늘에 집중하기를 바랍니다. 3つの今日に集中なさることを願います。 그리고 2장 4절에 보면은 そしてネヘミヤ2章4節を見ても、 왕이 내게 이르시되 그러면 내가 무엇을 원하느냐 하시기로 내가 곧 하늘에 하나님께 묵도하고 すると王は私に言った。ではあなたは何を願うのか。そこで私は天の神に祈ってから、 이게 뭐든지 기도하면서 일을 했다 이거죠. 何でも祈ってからことをしたわけです。 왕이 그 질문했을 때 얼마나 바로 대답할 거 않습니까? 王が質問したら普通はすぐ答えるでしょ 근데 묵도하고 먼저 う。でもひとまず祈ってから、 하나님께 먼저 기도하고 まず神様に祈ってから、 성령 인도를 받고 聖霊の導きを受けてから、 무시기도를 한 거죠. つまり常時祈りをしたわけです。 기도의 사람이 점점 우리 되길 바랍니다. 祈りの人になることを願います。 마귀는요 기도를 못 하도록 해요. 悪魔は祈れないようにします。 기도하면 능력을 받으니까. 祈ると力を受けるので、 하나님 나라를 세우는 주역이 되니까요. 神の国を建てる主役になるので、 전도자의 삶을 사니까. 伝道者の生活をするので、 그래서 정말 승리하기를 주님 축원합니다. ですからそこで勝利なさることを願います。 처음에는 어려워요. 기도가 最 잘 初は 어렵지만 難しいでしょう。祈りにくいと思います。 계속 도전하는 거예요. でも何度もトライしてください。 점점 지도가 되어지도록. どんどんできるようになっていきます。 기도의 사람 우리 보험성교회는 되기를 바랍니다. 福音宣教協会の皆さんが祈りの人になることを願います。 그다음에 말씀에 집중하는. そして御言葉に集中します。 8장 3절에 보면은 ネヘミヤ8章3節です。 에스라가 율법을 읽는데요. 모든 남자와 여자들이 아침 새벽부터 정오까지 들었다. 이렇게. ネヘミヤに呼ばれてきたエズラが門の前の広場で御言葉を朗読するんですが、夜明けから真昼まで男や女で理解できる人たちの前でこれを朗読した 새벽은 とあ 한 ります。 6시부터 12시까지 한 12시간 6시간 집중해서 말씀을 들었다는 거죠. もう夜明けというと6時で、真昼なら12時なんですが、もう6時間集中して御言葉を聞いたということです。 그 말씀을 듣고 나서 다 이제 하나님께 도장을 찍은 거예요. そしてこの御言葉を聞いてから決断した人たちが神様の御前に印をしたわけです。 나를 위해 사는 것이 바로 어리석은 일이구나. 自分のために生きることは愚かなことでし 그게 た。 바로 실패하는 길이구나. それは失敗の道でした。 오직 그리스도를 위해 살아야겠다. ただキリストのために生きます。 그런 결단을 한 것이죠. そのように決断して印をしたわけです。 말씀을 들으면 세상 사람들 말 들으면 전부 너를 위해 살아라.
마귀를 위해 살아라는 얘기예요. 世の中のメッセージは全部自分のために生きろイコールサタンのために生きろというメッセージです。 근데 하나님의 축복의 약속은 けれども神様の祝福の約束は 그리스도를 위해서 하나님 나라를 위해 살아라. キリストのために神の国のために生きなさい。 그 속에 다 있다. この中に全部あります。 뭐든지 그 다 있습니다. 全部この中にあります。 그래서 말씀에 집중하길 ですから 바랍니다. この御言葉に集中することを願います。御 말씀을 기록하고 言葉を書き起こして 정말 복음의 말씀을 기록하면 聖書箇所の中でも福音の箇所を書き写してください。 우리 주보에 나와 있는 복음 성경 구절을 막 기록하는 거예요. 週報に契約の祈りとして聖書福音的福音の契約の箇所が載っていますので、これを書き写してください。 이번에 오사카 집회 그 1강에 치유 그 메시지 잘 들어보세요. そして先週の大阪伝道集会の第1講義目、実際の癒し、これを聞いてください。 말씀을 듣는 거예요. 잘. なんとここで言っていたかというと、御言葉に集中することだと言いま 기도 し 제목도 た。 적어보고 祈りの祈祷文を書き起こしたり、 복음 성경 구절을 계속 福 쓰라고 音 해요. の聖書箇所を書き起こしたりしなさいと。 너무나도 황폐해진 우리 이 심령이 영혼이 치유되는 거죠. この時に祈れないくらいに荒れている私たちの霊の状態が癒されていきます。 이 성벽이 무너졌다는 말은 우리 마음 심령이 무너졌다는 얘기예요. 城壁が崩れたというのは私たちの心が崩れているということです。 황폐해졌어요. 황폐. 完全に荒れてしまいました。 그것은 기도와 말씀이에요. これを癒せるのは御言葉と祈りだけです。 아멘. 그리고 예배 선고. そして礼拝成功。 12장 43절에 ネヘミヤ12章43節です。 이날 우리가 큰 제사를 드리고 심히 즐거워하였으니 이는 하나님이 크게 즐거워하게 하셨습니다. 부녀와 어린아이도 즐거워하였으므로 예루살렘이 즐거워하는 소리가 멀리 こうして 들렸느니라. 彼らはその日数多くの生贄を捧げて喜び歌った。神が彼らを大いに喜ばせてくださったからである。女も子供も喜び歌ったのでエルサレムの喜びの声は遥か遠くまで聞こえた。 그리고 예배 드릴 때는요, 이게 축제예요. 礼拝はフェスティバルです。 어린아이부터 어른까지 뭐 난 여자는 막 웃음소리, 기쁨 소리가 저 멀리까지 들렸다는 子 거죠. 供から大人まで老若と男女問わずもう喜びの歌声が遠くに聞こえるほど喜ぶ時です。 그 예배를 통해서 모든 문제 해결되는 거예요. なぜなら礼拝を通してすべての問題が解決されるからで 염려근심이 す。 다 사라지는 거예요. 思い煩いがすべて消えるからです。 그리스도께서 이미 다 해결했어요. キリストはすでに完了しました。 모든 문제 해결했어요. すべての問題を完了しました。 그게 복음이에요. これが福音です。 그걸 믿는 것이 신앙이고 これを信じることが信仰です。 그걸 붙잡고 예배 드리는 겁니다. これを掴んで礼拝することです。 여러분 어떤 문제 지금 뭐 근심 걱정 있던 거 다 해결됐다는 걸 믿으시기 바랍니다. 皆さんどんな思い煩いも心配もすべて主が解決されたことを信じてください。 그 믿음으로 응답되는 거예요. その信仰で答えられます。 예수님께서도 네 믿음이 너를 낳았다. イエス様もこう言われました。あなたの信仰があなたを救った。 네 믿음이 너를 구원했다. あなたの信仰があなたを救った。 믿음이 회복되길 바랍니다. 信仰が回復されることを 그럼 願います 기쁨이 。 회복돼요. すると喜びが回復さ 그게 れます。 예배입니다. これが礼拝です。 예배를 통해서 자꾸 믿음이 생기고 礼拝を通してどんどん信仰が生まれて 치유가 됩니다. 癒されます。 그래서 결론 말씀드립니다. 結論です。 정말 우리는 하나님의 작품을 만드는 하나님의 사람들입니다. 私たちは神様の作品を作る神様の人です。 마귀는요 어떻게든 마귀 작품을 만들도록 해요. 悪魔はどうにかして悪魔の作品を作るようにします。 한번 사는 인생 정말 참 복음으로 원색 복음으로 이 나의 애틀을 깨버리고 たった一度の人生、本当に霊的な戦いで自分の古い枠を壊し、 영적 싸움에서 정말 하나님 작품을 만드는 霊的戦いに勝利して神様の作品を残す、 그런 주역들이 되기를 전도자의 삶을 살기를 주의 이름으로 축원합니다. そのような主役の人生を、伝道者の生活を回復されることを願います。 일본 1% 복음화, 日本 1% 福音 237 化、 국가 살리는 237カ国を生かす、 주역 되기를 현장의 전도자 되길 바랍니다. 生かす現場の伝道者になることを願います。 예수 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 작품을 만들도록 축복하심을 감사합니다. 私たちが本当に神様の作品を作るようにしてくださって感謝します。 주님 이 시간에 정말 은혜로 믿음으로 하나님 우리를 강건케 해 주옵소서. 主よ今この時間私たちを信仰で神様の恵みで強くしてください。 우리 인생 문제가 그 복음으로 다 완전히 끝났다는 것이 해결됐다는 것을 믿어지게 해 주시옵소서. 私たちの人生の問題が福音で全て終わったことが信じられますように。 하나님 나라 전도의 삶을 위해서
살도록 하여 주옵소서. 神の国伝道者の生活のために生きられますように 기도의 말씀에 예배의 삶이 살게 하여 주옵소서. 祈りに集中し、御言葉に集中し、礼拝する伝道者の生活ができ 치유의 ますよ 역사 う 있게 하여 に 주옵소서. 癒しの宮沢を起こしてください 성령의 충만함을 주옵소서. 聖霊10万をください 흑암이 무너지게 하여 주옵소서. そして暗闇が崩れるようにしてください 현장을 살게 하여 주옵소서. 現場を生かしてください 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします 아멘.